వంశీ గేమింగ్ ఎఫ్ఎఫ్ గాయస్. ఈరోజు మనమైతే కొత్త టాపిక్తో మీ ముందుకైతే వచ్చేసాం గాయస్. మనమైతే ఈరోజు మన టాపిక్ ఏంటంటే క్లాస్ స్కోర్ ర్యాంకులను మనకు గ్రాండ్ మాస్టర్ అయితే పెట్టారు. చాలామంది అయితే గ్రాండ్ మాస్టర్కి ర్యాంక్ పుష్ చేయడానికి చాలా ప్రయత్నిస్తున్నారు అనుకుంటున్నాను. అందుకోసమని నేను మీకోసం అయితే ఈరోజు క్లాస్ స్కోర్ ర్యాంకుడికి కావాల్సిన స్కిల్స్, యాక్టివిటీస్, ఏ క్యారెక్టర్ వాడితే ఎంత మనకు బెనిఫిట్ ఉంటుంది, అదేవిధంగా ఏ పెట్టు వాడాలి, అవన్నీ నేనైతే మీకోసం అయితే ఇప్పుడు చెప్పబోతున్నాను గాయస్. మనకైతే క్లాస్ స్కోర్ ర్యాంకులో కావాల్సింది క్రోనో క్యారెక్టర్ అయితే మనకు గ్రానైట్స్ నుంచి అయితే సింపుల్గా ఎస్కేప్ కావచ్చు గాయస్. అదేవిధంగా మోకో క్యారెక్టర్ కావాలి. ఫిస్ట్ మన ఇష్టం, మీ ఇష్టం. ఫిస్ట్ అయితే పెట్టుకోవచ్చు, లేదా కిల్లీ రన్నింగ్ పెట్టుకోండి. కిల్లీ రన్నింగే ఇంకా చాలా బాగుంటుంది. కానీ నాకు ఓకే గైస్, మీకోసం నేను కూడా కిల్లీ రన్నింగే పెట్టేసుకున్నా. కిల్లీ రన్నింగ్ చాలా అద్భుతంగా ఉంటుంది. అదేవిధంగా మనకు కావాల్సిన పెట్ అయితే బీస్టో పెట్ అయితే చాలా ఓపీ లెవెల్ ఇన్ ద చాట్ అన్నట్టే. బీస్టో పెట్ అయితే క్లాస్ స్కోర్ ర్యాంక్లో చాలా అద్భుతంగా యూజ్ అవుతుంది గైస్. గ్రెనేడ్స్ అయితే చాలా దూరం వేయచ్చు ఈ పెట్టు ద్వారా, అందుకని ఈ పెట్టు పెట్టుకోవాలి. కానీ నేనైతే ఈ పెట్టు పెట్టేసి దానికి స్కిల్ అయితే బీస్టో పెట్టు అయితే స్విచ్ చేసేసాను. ఇప్పుడైతే మనమైతే ఒక క్లాస్ స్క్వేర్ ర్యాంక్డ్ గేమ్ అయితే ఆడదాం గైస్. మనము క్లాస్ స్క్వేర్ ర్యాంక్డ్ అయితే ఒక గేమ్ ఆడేద్దాం. అదేవిధంగా మన ఛానల్కి ఎవరైతే కొత్తగా వచ్చారో మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. మీకు ఇంకా కొత్త వీడియోలు ఏమైనా కావాలంటే కామెంట్ సెక్షన్లో కామెంట్ చేసినట్టయితే మీకు ఎలాంటి వీడియోలైనా మేము చేయడానికి సిద్ధంగా ఉన్నాం గాయస్. ఓకే, ఇంకా ఏ సొల్లు కబురు లేకుండా మనమైతే వెంటనే గేమ్లోకి అయితే వెళ్ళిపోదాం. మన అంజలి అక్కనైతే పిలిచేద్దాం. అంజలి అంటే మన అనిల్ అనే ఒక వ్యక్తి, మన స్క్వాడ్ మేట్. హాయ్ బ్రో, చలో షల్ వి స్టార్ట్ అవర్ గేమ్. మనకి స్క్రీన్ రికార్డ్ అవుతుంది. మా స్క్వాడ్ అందరూ అయితే లేరు గైస్, అందుకనే మేము ఇద్దరం కలిసి వీడియో చేస్తున్నాము. ఓ మై గాడ్, స్క్రీన్ రికార్డ్ అవుతుంది గాయస్. ఈసారి అయితే మనకు క్లాస్ స్కోర్ ర్యాంక్లో హీరోకి వెళ్తేనైతే మంచి షర్ట్ అయితే ఉంది. షర్ట్ అయితే నాకైతే చాలా నచ్చింది గైస్. ఫస్ట్ మనమైతే M500, నో గ్రెనేడ్స్, నో గ్లూ వాల్స్. చలో, మనకైతే క్రోన్ ఉంది. ఇంతలోపే అనుష్ బుకింగ్ పెట్టేశాడు గైస్. మన ఛానల్కి అయితే ఎవరైనా కొత్తగా వచ్చింటే వెంటనే సబ్స్క్రైబ్ చేసేసుకోండి గైస్. మీకోసం ఎలాంటి వీడియోలైనా చేయడానికి సిద్ధంగా ఉన్నాము. మా స్క్వాడ్ మీ సపోర్ట్ అయితే మాకు చాలా కావాలి గైస్. మా ఛానల్, ఈ యొక్క కొత్త ఛానల్ని ఇంకా డెవలప్ చేయాలంటే మీ సపోర్ట్ కావాలి. మనకైతే మీకు ఎలాంటి వీడియోలు కావాలన్నది మీరైతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి గైస్. మన టీమ్మేట్స్ అయితే దుమ్ము దులిపేస్తున్నారు. ఇంకా హెడ్ కాకపోవట్లేదు ఏంటిరా బాబు. అందాల రాని పడిపోయింది గాయస్. మనకి ఎనిమి ఎక్కడుండు? మోకో క్యారెక్టర్, షూట్ మీ ప్లీజ్, షూట్ అయితే. ఏంది బ్రాయిడు ఇంకా కనబడకొచ్చిండు గాయస్. మనదైతే ఫోన్ అయితే చాలా లాగ్ అవుతుంది, వీడియో రికార్డ్ చేస్తున్నందువలన ఫోన్ అయితే లాగ్ అవ్వడం మొదలెట్టింది. నాకైతే వీడు ఇల్లు పైన ఉన్నట్టు అనిపిస్తుంది. అని ఇల్లు పైన చూడు ఉందా. ఓకే, హ్యాష్ట్యాగ్ ఓపెన్ చాట్ గాయ్స్. అరే ఇదైతే మనకు చాలా అద్భుతంగా ఉంది. వీడియో రికార్డ్ అవుతుంది. మన వీడియో ఎప్పుడు ఆఫ్ అయిపోయేది తెలియదు గాయస్, అందుకనే నేను ఊకే వీడియో రికార్డ్ అవుతుందా లేదా అని చూడడం. నో గ్లూ వాల్స్, ఓన్లీ గ్రెనేడ్. చూడండి గాయస్, మనకైతే బీస్టో పెట్టుంది, వేసి పాడేయచ్చు. ఓకే,
ఇది గైస్ గ్రెనేడ్ దెబ్బ ఎనిమిది. అలా మనకైతే పాప ఎక్కడ ఉందని అయితే దొరికేసింది పాప. జస్ట్ మిస్. ఓ ఫోన్ లాగింగ్ గైస్, సారీ. ఓ గాయస్ నేనైతే క్రోనో యూజ్ చేయలేకపోయాను, నా ఫోన్ అయితే ల్యాగ్ అవుతుంది. జస్ట్ మిస్ ఫ్రెండ్స్, ఏం చేయలేం. గ్లూ వాల్, గ్రెనేడ్, నో వెస్ట్. ఓ మై గాడ్ వెస్ట్ లేదు. సారీ ఫ్రెండ్స్, ఫోన్ ల్యాగింగ్. ఇక్కడ చిన్న ట్రిక్ ఉంటుంది కదా, ఇదే మనకు కావాల్సింది గాయస్. చలో హౌ ఇట్ ఈస్. మీ అందరికీ ఈ ట్రిక్ అయితే తెలుసు అనుకుంటున్నాను. ఏంద్రప్ప ఏం చెప్తాను, ఎనిమిస్ ఎక్కడ? రండి రండి దూసుకొచ్చేయండి. ఎక్కడున్నారా నేను చెప్పు. ఓహో వెనకమాల ఉన్నారట. హెడ్ కనెక్ట్ అయింది కానీ హెడ్ షాట్ కౌంటర్. వెనకమాల ఈ ఇచ్చిపడేది. కిల్ చోర్ బెటా ఇచ్చేసుకోండి. M10తో తెగ కొట్టేస్తుంది పాప. ఇచ్చి పడేసాం గైస్. ఇంకా ఎవరైతే మన ఛానల్కి సబ్స్క్రైబ్ చేయలేదో, ఈ వీడియోని లైక్ చేయలేదో, వెంటనే లైక్ అండ్ సబ్స్క్రైబ్ గాయస్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్ దిస్ వీడియో గాయస్. మీరైతే కన్ఫామ్గా మోగో క్యారెక్టర్ కిల్లీ రన్నింగ్ యూజ్ చేయాల్సి ఉంటుంది గైస్. ఎప్పుడైనా కానీ షార్ట్ రేంజ్ గన్ అయితే పైన పెట్టేసుకోవాలి, ఫస్ట్ పెట్టేసుకోవాలి. ఎందుకంటే మనం గ్లూ వాల్ వేసిన వెంటనే వచ్చే గన్ అదే. లోడ్ చెయ్యకూడదు గాయస్, ఇంకా లోడ్ చేస్తే ప్రాబ్లం. వెనకమాల ఇచ్చేసిండు. ఓపి షాట్ ఇన్ ద లెవెల్. అసలు ఒక్క మ్యాచ్ కూడా పోకపోతుండే గైస్ వాళ్ళకి. మా స్క్వాడ్ ఉంటే మొత్తం, మా స్క్వాడ్ మ్యాచ్ ఉంటే మాత్రం ఒక్క మ్యాచ్ కూడా వేయకుండా కొట్టేద్దుంటే లక్. మా స్క్వాడ్ మ్యాచ్ అయితే ఇప్పుడు ఆన్లైన్లో లేరు, ఒక్కదనే ఉండు, ఇంకిద్దరు లేరు. అందుకనే వీళ్ళు ఎవరో తెలియదు, టీమ్ సపోర్ట్ ఎట్లా చేస్తారో తెలియదు. ఇది గైస్ ప్రాబ్లం. కస్టమ్ హెచ్డి అయితే చేంజ్ చేశాను గైస్ నాది. ఎవర్రాదు నిన్ను కొట్టేది, ఎవరాడు, ఏం చేస్తానా శక్తి. ఓహో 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 వామో. రివ్యూ ప్లీజ్ బై సబ్. ఓకే గైస్, మేమైతే బుయ్య కొట్టేసాం. ఇంకా కూడా మన ఛానల్ ఎవరైతే ఈ వీడియోకి లైక్ చేయలేదో వెంటనే లైక్, షేర్, సబ్స్క్రైబ్ గాయస్. మళ్ళీ రేపు మన కొత్త వీడియోతో మళ్ళీ కలుసుకుందాం. ఇప్పుడైతే మీకు సెలవు. బాయ్ బాయ్, సీ యూ, టాటా, లవ్ యూ గాయస్.
బాయ్ బాయ్.